도저히 왜 이렇게 길어? 내려가 보겠습니다. 네. 수고하십시오. 네. 자, 일단 마자님 약간 수비적으로 갈게요. 네. 네. 가급적 공격 찌르는 거는 주네림 스타일로 가주시고, 크로스님은 옆에서 뭐냐 침투 및 패스 침착하게 화이팅! 해주시면 돼요. 가자 화이팅! 화이팅! 자 받아주시고, 나이스. 좋아요. 자, 제 빠른 패스입니다. 아, 죄송해요. 괜찮습니다. 자, 위에 뛰는 거 보시고. 크로스 조심. 클리링. 자세를 못 잡았네. 아, 죄송합니다. 이거 제 실수예요. 아니 이거 시점 버그 걸려서 화면이 안 넘어가. 이제 넘어가지 않았어요? 안 넘어가요. 아, 이제 넘어가요. 오케이. 자, 이제 제 실수입니다. 죄송해요. 자, 좀만 더 침착하게 가요. 나이스. 자, 침착하고. 까비. 나이스. 공이 너무 뒤로 돌아요. 자, 앞에 보고 찔러줄 거 바로바로 찔러주세요. 이 앞에서는. 나이스. 스로잉, 빠른 스로잉. 오케이. 나이스. 침착. 그렇죠. 까비. 라인 내려, 라인 쭉 내려, 쭉쭉쭉. 나이스 컷. 오케이. 나이스. 그렇죠. 어디 너무 높아요. 오케이 좋아요. 네, 높아도 돼요. 까비. 자, 좀만 더 유동적으로 움직입시다. 잘하고 있어요. 자, 압박. 나이스 컷. 오케이. 나이스. 까비. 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 잘했어요. 자, 나이스 컷. 자, 침투. 나이스. 까비. 천천히 내릴게요. 천천히. 나이스 컷. 붙으세요. 나이스 컷. 침착하게. 오케이. 자, 오케이. 좋고요. 나이스. 아, 까비. 아시지 굿. 좋아요. 지금 뺏고 전개 좋아요. 자, 수비 라인 좀만 내려요. 오케이. 격수만 맡으시고. 자, 이거 조심해야 돼요. 붙어요. 또 클리어링. 그렇지. 쭈님 좋아요. 자, 붙어야 돼요. 풀백분. 이거 윙백 마크 못할 것 같으면 그냥 올라가지 마세요. 나이스. 자, 침착. 괜찮아요. 걸으면서 내립시다. 요 위에서는 실수해도 돼요. 괜찮아요. 나이스 컷. 까비. 나이스 컷. 자, 침착. 위에. 나이스 컷. 그렇죠. 자, 우리 숫자 적어요. 조금씩. 한 템포. 나이스 패스. 찔러주고. 그렇지. 길게 한번 보고. 나이스 슛. 까비. 자, 쭉 빼요. 라인 높아요. 나이스.
오케이 나이스. 까비 아 죄송해요. 까비 괜찮아요. 자 화이팅 화이팅. 원터치 피스. 오케이 나이스. 그렇죠 들어가요. 주고 까비 라인 오케이. 그렇죠. 자 스토민 패스 자세 잡은 다음에 하시면 돼요. 그렇지 그렇지. 좀 더 슛보단 패스. 자세 안 나올 때 복귀 수미 복귀해야 돼요. 수미 바로 바로 와야 돼요, 바로 망태님. 갈게요. 수미 공격 상황에 공 받을 생각하시면 바로 내려야 돼요. 수미 그냥 바로 빼게 바로 백. 오케이 공 바로 있어요. 나이스. 자 좀만 더 신속하게 패스합시다. 저희 아래 웨클 막아요. 침착. 나이스 리턴. 좋아요. 침투하고 주들. 오케이. 아 수비 숫자 봐라. 그쪽 아예 내려앉아요 저희. 오케이 충분히 막아요. 나이스 컷. 오케이 빠른 진행 가요. 그렇지 나이스 뛰어 들어가고 나이스. 마무리. 해도 돼요. 아 까비. 이관님 가운데 잡았을 때 받아주는 게 아니라 뛰고 있어야 돼. 공간 찾아서. 네. 예예 뭔 말인지 알죠? 카메라. 음. 왜요? 까비요. 감사합니다. 스토는 뭐 땅고 머리 차요? 공격수 나이스. 키핑할 때 잡고 있어야 돼요. 나이스. 자 키핑 우선. 자 오케이 좋아요. 공격수 숫자 많아요. 자 수루보다는 S로 매크로 아닌 이상 침착 받아주고. 오케이 좋아요. 공 가운데로 가야죠. 아, 홀터치 길었다. 아 한번에 집중. 자 뭐 저희가 뭐 못해서 먹은 건 아니에요. 실수라서 그렇지. 지금 공격 숫자 많거든요. 저희가 좀만 더 집중해 봅시다. 지금 패스웍은 중간에 잘 되는데 마무리가 안 돼요. 저희 지금. 일단은 크로스님이 조금 더 슛보다는 옆에 한 번 더 봐요. 알죠? 네. 예, 지금 중미가 탈 타이밍이 아니었어. 거기서 격수나 아니면 양쪽으로 뿌려준 움직임 좀 더 빨리 가져가 봐요. 상대 수비가 너무 많아져 버렸어. 예. 근데 반대로 우리 수비는 없어요. 분명히 게임 시작하기 전에 수미한테 수비적으로 해달라 그랬는데 너무 높아요 위치. 4명이 끝이요. 4명이 끝. 중미는 그렇다 쳐요. 그거 생각해줘요. 봅시다. 뭐야, 상대 좀 천천히. 침착. 까비. 아 나이스 자, 까비. 붙어요. 붙어. 오케이. 여기서 앞에 나이스 가. 컷. 나이스. 좋아요. 쭉. 나이스 컷. 그 선수만 봐요. 선수만. 선수만 봐요. 공 안 봐도 돼요. 스톤이 그 선수만 잡아야 돼. 오케이. 나이스. 잘. 아 오케이 가능. 다시. 오케이. 자, 전개 빠르게. 그렇죠. 수위 받아주고. 가비요. 방금 패스 까비. 자, 지금 중미가 안 들어가요. 받아주는 게 아니에요. 뛰어 들어가야 돼요. 나이스. 자, 중미 라인 패스만 더 신경 써봐요. 잘라주시고.
뛰어들어가 보시고. 컷. 오케이. 맨마킹. 붙어요. 코스 못 날라오게. 나이스. 자, 침착. 그렇죠. 공격 시작 챙기면서. 그렇죠. 나이스 패스. 스트 뛰어 들어가야지. 마무리. 나이스 패스. 까비. 이런 식으로 빨리빨리 패스 돼야 돼요. 침착하게. 예. 나이스. 자, 까비. 한 번 더. 내려와요. 나이스 컷. 윙백 마크 잡아요. 하프에 있으면 어떡해요. 맨마킹 해야 된다. 맨마킹. 자, 침착하게 공격수 봐. 오케이. 일단 수비. 나이스. 클리어링. 나이스. 뛰시고. 나이스. 찌르고. 까비. 한 번 더. 야, 뒤로 가는 게 아니라 옆으로 가야지. 그렇지. 한 번 더. 자, 찌르고. 패스. 까비. 클스님 또 쉬셨어요, 지금. X였는데요? 엑스, 오케이. 자, 한 번 더. 지금 수비 라인 되고 공격만 진행이 되면 돼요. 좀만 더 집중, 준비분들. 자, 붙고. 네, 여기서 붙어야 돼요. 윙 붙어요. 아, 무섭다. 잡고. 자, 골 넣자 일단. 다시. 아, 죄송합니다. 자, 한 번은 받아줘야 돼요. 공이 중앙을 안 되고 사이드 빠지면 안 됩니다. 자, 위쪽에 컷. 가비. 오케이, 마킹 좋아요. 왼마킹. 오케이, 앞에 주고. 오케이. 자, 중원. 가비. 나이스. 앞으로 밀고. 그렇죠. 숫자 채워요. 오케이. 나이스. 리턴 좀 빨라요. 나이스 컷. 한번. 나이스. 까비. 한 번 더 침착하게. 까비요. 4번. 네, 4번. 저 오른쪽 오른쪽도. 오른쪽이에요. 자, 올리세요. 네. 까비. 침착하게 키핑. 제가 올릴게요, 제가. 여기요. 천천히. 어그로 끄면 천천히. 오케이. 아, 왜 안 바뀌어? 갇혀버렸다. 아, 남자네 낀치 할게 여기서. 나무슨. 뭐 할 것 같은데. 뭔가. 슛이에요, 지금. 이게 안 바뀌어가지고. 저도 아, 뭐야, 이게. 크로스 안 바뀌어요. 자, 붙으시고. 붙어야죠. 스턴이 붙으세요. 계속 쭉쭉.
가운데 비면 안 돼요. 나이스 컷. 클리어링. 오케이. 자, 각자 공격. 스트 주고 받아도 돼요. 그렇지. 그쵸. 뛰어들어가고 위에. 그쵸. 까비. 아 소리. 까비 다시. 슛샷 너무 많아요. 아 소리. 아니. 나이스. 까비요. 아, 아예 내려앉으니까 지금 이게 안 되네. 자, 수고하셨어요. 수고하셨습니다. 수고하셨습니다. 네, 고생하셨어요. 사인 놓치고.